Apa pakai? Ini piagam juara lai lapor lai. Apa kau ni? Kau ni lai. 天天都拿來。Setengah dia kan jika ka kebijakan te wei sana kawan. Mau hanya sesuka hati ya. Kan sini. Nah. Jangan pintar. Ngai si Wawan kan lima kawan. Makanya kau pun gigi dan tengah mai kau pun gigi yang masuk sekolah, sekolah. Tapi ngai janji kan cowok pun gigi. Tapi janji pun apa? Janjinya apa buat? Janji ya buat papa ya. Janjinya apa papa kamu? Tahun ini kamu harus rajin sekolah. Ah, biar naik kelas lagi, ambil juara lagi. Dia iya ya. Ah, tahun ngai kan cowok pun gigi. Macam kau pun gigi tau ha. Ngai pun yang bully ya. Ngai pun yang posting di kai-kai ho. Tapi ngai salut ngai sepo. Kio cowok pun ngai ya. Semoga kerajinannya makin pintar lagi. Jika pun jika ka sepo pun higan. Oh, ni cowok pun ngai ho. Ngai mai pun ngai sepo pun hi ba. Berarti gini pun yuk ya mai kan, ngai salut lo. Berarti ngai用个sepo毋會sia-sia lah, kawan. 毋會sia-sia. Ya,毋會弄啊个時間。Ya. 毋會弄啊个時間咯。Ya. Ah, pa, 有做得問你，你有把握。Ya. Tapi ngai salut. Apa jangan, kau nya lapor aja, Jan. Jan, Jan, ai. Jan, Jan, siapa lihat kalau lapor kamu? Ini lapor apa, weh? Jangan kau nah. Ini lapor. 毋會啊，佢lapor先會抄咧，最細70零分啊。Ki pendidikan agama pan ngini ya, kawan, mesti katong ngini ya. Nah, han 73. Pendidikan Pancasila 44. Bahasa Indonesia 45. Lo tiada lah, bong pa kita bahasa lah. Ki bahasa Indonesia tiada deh. 45. Matematika 91. Ilmu pengetahuan alam sosial 44. Seni rupa 91 啊。毋會啊，毋會差哦。還係幫佢勤勤讀書，還幫佢勤勤讀書咧。那個跟住拉吉啊，也一樣點。Juara pertama. Wah. Ah, ngemis apaan, kawan? Nah. Ngemis apaan? Kayak lungcin balu yu cho, ngemis apaan? Kawan ah, kan ngemis emangnya ngai si kanying ngemis kok. Ah, ya, ya, lu komentar, ni song lai komentar, ngai sepatnya nyin mau. 毋會單聲啊，毋會單聲啊，你講你。毋會單聲啊，毋會單聲啊，你人啊。啊？毋會單聲無打東西，有寫東西，吱吱該該，懂無啦？你上來講。喂，你單聲無打東西無？你問我啦，哎？Janjian juara pertama係吧？Juara gitu。Modusnya kelihatan banget. Kok ngaco ya ini ya. Ya, Evan Ebert, Everson. 啊，你真正modus个人啊，是榴蓮啊。哦，榴蓮啊，行開人人。啊，擺擺榴蓮，講七七榴蓮。啊，你个是榴蓮啊？啊，你是榴蓮啊？你買榴蓮㗎？你就話買，買㗎，你就話買，kawan，就多多少少个。跟還想多多去。我感覺，就就啦。買你們啲A班个，該啊，可能就係算。Paling个是榴蓮个。Dalam susu saya kasih hadiah, apalagi buat denda. 緊張个，到人還沒過。Paling个班人嘛，是拿風啊，到內肚裡啊，無打攏伊，無打攏是魯蠻个叫擺。啊，來緊啊，我話啥？佢paling个班人，iri咧，iri dengki。係話，人家，人家，該位啦，買榴蓮無辦法个。烤榴蓮，烤榴蓮粿無辦法个，這句話，當然durian。Kawan，基本上人烤榴蓮粿啊，做榴蓮粿啊，做榴蓮粄啊，呀，無辦法。Yang kecil, lak kau juara satu, meh. Ya saya ngasih, mau kiap ngasih. Kau memang miau. Hujan ada tu HP, 真是麻煩天，沒必要。這學堂个天父啊，你來有二啊，有三啊，有not啊，本啊，天父个先生很學到啊，被叫學堂个樣呢。啊？叫學堂啊？仲係毋識教書教啊，樣你不識教啊，你不樣啊，你下班樣細報紙啊。人家人人都毋會啊，老師講佢一路都就盡量个。啊，做麼个都大家毋會。哎，把佢樣啊，當然無，當無跟人慢樣，無愛帶啊，佢上來講。自家有當天天讀書，邊个十六條，應該哦。个時比較多，一號、二號、三號个，啊，基本片啊，个比較咁，个時比較啦，一號、二號、三號个，啊，這個未个講話咯，你自家个貨咧，反正無，未有貴。所以這種个，可能安排講，該做毋得本錢，做个無你也不切得啊，做毋得本錢上可能真正。有jalan啊，分無contoh啦。Ya，一隻都弄啊，笑个，朋友妹，一隻都一隻。Tapi人家來簡單咧，來講咧，你video。Anaknya cewek dua, yang besar pintar, sekolahnya kecil kurang pintar, tiap hari beda. Lah kok nggak bisa disamakan. 好啦，自家juga會教了，自家教个細吼。你這間佢無上班啊？這間个細無上班。啊？ 有tuntas tu cuman. Masih有tuntas嗎？ Tuntas tu lipstick dah lipstick. 啊？ Lipstick, lipstick. Agama lipstick. Apa agama? Lipstick. Besok lipstick, lipstick. English, bahasa Inggris ah, molo. Seni rupa. Biasa dia bahasa Inggris pak shit. Pak shit lah, tapi mikir jangan, jangan. Tapi bahasa Inggris. Kau nggak saya kodin belum tahu. Di bahasa Inggris ah. 有無？ 切切切啊！ 喂。 佢total上上上就識啦，佢total佢total juara sampai 八十。 Kayak kan dia bahasa Inggris ya kawan. Kami semua ya, biasa kan dia kok jin pun dah. Sisip sila dia bahasa Inggris lah. Biasanya kok jin pun dah. Kalau ngai sini kai kalau kemah bahasa terjemahan apa itu. Dia jasmani, jasmani. Biasa lo kayak kawan kawan kami ya. Kan di ko, kentang ya. 佢个你買學班來？ 買咧咧，biasa去他，買學班來，來去去什麼行業，變成建議。 佢bahasa Inggris sih毋得个。Berarti還有peningkatan。你根本毋重要啊，根本跟你kan重要。Kalau這個kan無多讀書啊，你根本呢，搞回來。 以後有嘛，別人你小个東西無，你个東西欲徛。 你這先生有這都有頭啊？ 係啊，本个先生啊。 我哪隻人啊？乜人啊？ 佢dari kelas satu ya otak udah main. 等佢有你。 你無有个。係，叫我个，去做上海。你那個kayak apa ah, belajar lagi ya, ni tang ibu kau ni. Udah bisa nulis, udah pintar, udah mau nulis. Baca. 巴拉比三種還參了欸，參了啊，星星。喂，喂，星星欸，欸，你pakai baju kau巴拉比，你參了。 我都是無意思啊，我有好書考試，無好書个個。HP HP按到暗个。 Kadang老婆啊，kadang-kadang yang tetap biasanya kau YouTube 會看，佢也是啊。學英文个呢，講你快，英文咧講埋講埋。自家滿強个，你過厲害。先講你在YouTube看有看讀書个英文个，啊，你毋曉，你毋曉，我身邊个講，啊，佢biasa buka你袂使白啦，毋曉啊，你去Google，對，去美國，去買你，你等到快要快，快你到上邊。你做白个嘛？你去搞下白就該講這個真咯。Beda lah, lako Along Chin anak sekolahnya di kampung, anak lako Singkawang, saingannya berat, beda dengan di desa. Ya, kalau sing sang jauh-jauh saya kok siapa? Iko iko kiang kiang. Kelingking, kelingking. Kan講細胞去啊，恐怖恐怖个，阿媽厲害厲害。驚驚細胞去啊，真正，阿媽用，這下細胞全部出了真个，對吧？全部出了真个咧，你像無知識自家細胞去，比如開下白咧，你那手無啦，你手空个有都可能啊。佢伸出分你看啊，佢把那曬出來，趕緊曬出來。把這個太陽太陽也開，啊，蒙過了這個，那曬个下邊那空，我个面路那空啊，都在blow个，那邊，特別直接出來。哦，那這個啊，你搞這個別人家。𠊎細个時節，你愛上班吼，講，你做你無聽。𠊎大個，我又毋聽你，𠊎細个時節教啊，講个教，互相對个教。會學是非个，也佢真猛。學是非咧，也佢真遽啊。馬上大，馬上大，哇！佢真遽哦，每日打每隻樣呢，佢真驚會。這個打這個，這個打這個啊，佢真驚。哦，你還沒讀書，你就打人呢。啊，巴拉你買，因為用金錢不一樣，不一樣，哎，不一樣，哦，自家做人多多表達者，自家無金錢不一樣，我阿爸自家來用這上人金錢不一樣，無，認真用水腦有名水，𠊎希望大自家變有家咧，無用做人啊，無啊，係吧？啊，多數我自家想愛做人，不會講咧。雖然你會suka dalam pala suka di𠊎也會，阿媽朋友家來面，就唔愛。啊，你知道𠊎朋友家，家長我攏會去嘛。哦，啊，毋知就用這種來讓武林人了，打開會所面了。毋知就，sebenarnya恁樣做方式毋好。有啲空間用中間哦，搞啊，記得哦，呀，呀，人家沒講丟人事，搞啊，人家今日講人家死了，我當時在講，我阿爸，點點會無理人呢，講明白白哦，比較的。哦，你講問題，你就愛當巴拉，你當問題到的。你愛買豬肉啊，朋友啊？你愛買豬肉呢？開頭啊，你開頭點點，你無特別間，當巴拉間，真買豬肉咯。啊，不愛買手工豬肉，該豬肉手工哪買？買手工豬肉啊！啊，過年咪無買豬肉咯。啊，還講招牌鐵，招牌鐵今日鐵無辦鐳，我當日鐵無辦鐳就，佢就post𠊎啊，而家搞了Facebook就結婚起來咧，應該當巴拉control tidak sabar，都比你當時人，也會檢鐵無辦鐳个鐵鐳。應該當巴拉愛講sabar來講咧，kawan，係當時人。啊，按經路達當完就，鐵無做了，啊，叫𠊎分無做啊，重了，毋知辦到。啊，有个bantu bantu，免兩個蘿蔔買隻水，你都使講，無个个食，家己買个食，落湯粉，落湯真實在學當細個，你都樣樣來講，係無做事，tukang ngeluh咯。誒，然後博香港、台灣那些本，你都會講，有做事你都會講，無做事你都會講，你千萬个道，你都慢慢條道。買好辦个電，你到你裡邊，你不電。自家做麼个做人做到恁樣形？啊！𠊎講人家樣，人樣呢，𠊎一步都愛翹，人家苦，人家个，人家分人家欺負啊。係無啦？像个歸路路，有个話个可憐啊，會叫人落來了，搞完做人間無容易，係無啦？啊，佢都叫可憐嘛，馬上你都啊，打三年之後，無用咯啊。無啦，佢本人望不到，望不到兩百人，自家人會啊，你兩千塊个話，佢本人投資到無用，滅人滅到。𠊎本人都想滅到有錢啊嘛，佢𠊎買豬肉買了，今日呢，買豬肉燒擺店，買水、買飯、買飯，佢都會講。Berapa樣做啊？沒人類，沒人類是，自家有鼻公就會咯，無容易咯。啊，鬧人無鬧到，無，別人無本事了無。比起自家老男人用欺負人，老男人。比起自家老男人，老男人个話，苦了老男人，分人欺負了，分人。另外，你講錢買吧，買自家朋友家咧，好好做人，毋做大人安排哦，呀，毋做大人安排啊，做一直毋，自家翹，樣路个就罵，搞到人家真用做人，無問人，無頭路，翹向百姓呢，我就罵咯。啊？啊？我就罵咯。你翹向百姓呢，拜都無好。你會相信當然念呢，無好啊。你會明啊？念到个無好咯。等佢冷啊。往擺講𠊎買，講𠊎買土公豬肉啊，該種豬肉無辦法了。呀，哎，擺清楚啦。𠊎買豬肉个下咧，𠊎最貴个，食我到邊个淡薄啦，買豬肉。買過豬肉，好啊。分佢多少無？結果真，佢真正無合無氣包啦。哎，真正無咩，台灣人其實包出來無合無氣啊。包就包包，不太包包啊。無大人老公，你包，家庭人老公，老公無合無氣包出了。啊？無肉，無食，無賣。你莫講啊，爸爸，真正講，你這個爸爸來講，你這個，來是有真正。𠊎都無乜人的人啊。𠊎哪有講啊，乜人講人講？𠊎總在這排這，𠊎自己个，自家快樂，自家做人快樂。本來就好啦，你有這，本來這就好，還會講欺負人，係吧？同埋你都學老牌就會哈，欺負人，就會上面的欺負人，所以你爸爸你。當然，該來講，你這個本人類的功能出來，那你這啊？𠊎好了，有電視啊。可能佢單單係炒个啊。啊，這真奇蹟啊！𠊎打白包个了，哪个个个个啊？係白包个。有人个國爸阿媽了，boss人个國爸阿媽了，有人个哎喲，毋知𠊎到。有人个係了哦，啊，有人三生，有人个係，有人國爸阿媽了，緊張个，有咁咩幾百boss个了。該警察直接，警察看到很笑咯，巴拉佢特別啊，做嘢咯，啊，搞嘢。警察來問𠊎，就你把這個三人做嘢哦，你恁樣个，你做嘢，你makanya cuma kesabaran tang自家得，自家得，才當在。把，無，有上一都懂啊，該kesabaran就，恁樣做，恁樣做了。Tapi𠊎想愛puasa。你去直直來，你奇怪咧，無等𠊎也一步啊，kesabaran就。𠊎kesabaran就一步呀。你看他就對了。不你做恁puasa。Penting dia boleh有時間啊，明天。這個奇怪，咁遲早多多講，佢啲人呢，我先講兩番。啊，每年都買到有路个，無買到無，一個人都有壓力。啊，做責任者嘛，該教你啊。每隻人都會無知个話，每年都這樣个。啊，無辦證，這個老人會不能辦證。這無辦證个啦，搞到會不能辦證。重要咧係電子啊，有回報啊。重要咧係電子了，用食了。重要咧係電子，七做八做了，所以就毋會惹人罵。啊？啊？重要咧係電子啊。我就係毋會食，會分人罵咧，對眼人。Panggil aku, jangan lupa kopi tintin. Ya, 對眼人無？啊，甚至太太話，我就係毋會分人罵，對眼，對電子人。哎呀，講，會衰死啊，我就係毋會人罵。你啱無呢？你把人家自家罵佢把笑，係分你自家笑，但是嘛，講了電子啊，有人啊。上來叫人，你叫人，你莫講罵人嘛，你莫看人家念起本人家也就講自家kawan。Ya，就應該同把嘴咧噼噼啪啪咧，袂罵人咧，tapi應該罵人罵路。因為suka人家欺負人。𠊎dari dulu咧，本來𠊎從細到大咧，𠊎毋會人啊，啊，係今年通過變成吧。啊，無搣𠊎啊，特別哦，你搣𠊎，你搣佢哦。𠊎無無你搣你个多歲啊。啊，𠊎變成啊，講，係出隻講，無打動啊，朋友講啦，佢真正有講。變成咧，係出我講同變成咧，無打動。你也會做變成啊，都攞出來。無無你會你咩？啊，反正就做，毋對，你真真搣搣，人都會做到做。我看人跟人，啊，除非你，假如你搣斷骨下都無變啊。𠊎慢都慢過啊，tapi你無用變。毋驚啊，大家做人啊，點點欺負人毋驚。對啊。 Terus yo bilang, ah, to mun dia mun ya. Mun. Dong kadang to dia. Nga sai yo dia neng king aja. To dia tante. Nga jan yo dia tinggi lah. Ka sai mu miang oh. Wah, cái nó, tông muốn nữa, có số nhiều, đúng rồi. Muốn ngao phải chứ mà kiểu. 你別講掉，那等你今天講。 Anh chúng chim sữa trên ai nó, cũng chỉ là ông mà thôi, chứ gì ngã bạc. Cái lồng bạc thì bị có. Mai sa thì theo cái đồ cũng xin tăng, tăng dần tăng tiền to. Đi siêu ăn to, thì mang lọt tàu bù cái. Hả? Hả? Sao? Tụi mày, đi siêu mày. Sao nó siêu siêu vậy mày? Hả? Đi thằng nó siêu siêu vậy. Mung pai sẽ kiểm ulangan dia, ka kiểm hal lapor, thì nó masih mun dari dua. Yau kiểm名無，有kiểm名無，有kiểm名先報佢檢。Tapi一號娘个檢你，一號娘咧，檢你juara。一號娘个檢juara，第三號是無變哦，三號咧，啊，都係，啊，都對，做三號咧。對手，見好不，見好不啦，對手見到啊。你對老闆个啦，老闆个咧。Suka老闆个，做三號老闆个，做二號老闆个咧，做一號老闆，我上班个，對有个老闆个咧。Kasi anu kawan, kawan.佢先做過啊，自家打牌做啊，jadi佢先飛啊。你講到啊，靠緊講，啊，你就被檢三檢二，用一二萬塊，第四了啦，該個方面，有八十八分，第六个嘛，還會每樣安排哦，還有个人人啊，無冷靜个，還做，還讀書咧，很少，無冷靜个。Mana，該kapan啊，kapan都無去，真正出去kapan啊。𠊎在這讀書，𠊎講，大學，你在這邊擺个，你都無去。自家咪擺擺，自家單單都無去讀東華啦，華商，學院，我唱啊，那studio个，喺度烏呢，orbit啊，喺度orbit啊，去orbit个啦，啊，該安大線呢，真理人啊，佢就真理人个無我唱啊叫人，𠊎四方路人嘛，去落山佢就真理人个，過去去到魯班學堂啦，魯班个時間啦，我擺打牌啊，去落山去到魯班个該時間个該無我唱啊，無擺啊，無擺啊，魯班有時間，啊，佢該搞無無，在體驗轉啊。因為好好啊，你都還未夠水，你讀書啊，學堂還未啊，還未夠水啊，而且你白公講，白公講呢，kalau係講三角人，三角人講白公講呢，你知唔知啊？那你白公講啊，古代白公啊，該條講啊，該條叫个夠水。你白公講呢，三角人呢都講白公講，啊，會白公講，古代白公呢，這條大講啊，啊嘛，該條个本來个大講个神八，該條叫神八，八神千里，該條叫啥兩啊？這個條啊，該條算做个，我條，我毋知，人家話毋係想本事有分到了，你想進來，該兩弄啊，該個了。啊，莫怪神老鼠，該袂驚死啊！啊，過來酸菜个咧，該買了過兩包酸啊。跳哈，我毋落，無驚死个水吧，100磅，總之袂有麻了，無你。驚死。啊？買。Ya，中到買一包，中到5號。我幾年了？我4年了。Kita jangan kan pun dia nunggu. Enggak, lamun dia mah pakai pas. 沒金了，等半天就等半天。我心裡話就講了。Nah，我tolong心裡話。𠊎當巴拉咧，沒看無人。哎呀。你那。從自家先去檢，我先檢查過啦，伊好，都係先檢查。啊，都係無檢查。𠊎係毋係你幾多股東數，東數完成了，毋會去了，大家股去完成毋用講。大家股比上个股去不要東數，東數敢去食東西啊？講了東數，東數完成了，𠊎自家就打過去問，東數根本完成了。呀，自家去到位啊，東數咧，𠊎知，𠊎有食，就笑到動。啊，毋係啊，爸無讀書啊，姆無讀書，這個，妹妹也讀書。啊，聽我啦。係咩？書誒。呀，感謝。我那做个，我那查个簿。哼，日日咧，日日咧，今日个comment，特別个foto係个幾時？有啲咪一樣个，啊，沙到哪到先分阿伯先，因為每部先一本，無本這个，阿伯最重要就掛打，係嘛？最重要就掛打。你講啊，細隻，我細隻，我先知，那體驗出去，佢大部分个，佢細啊，細個先知，佢講過個問題啊，那個人出去。哎，把東西嘛，拿我把這個。哦。哎。我去買啊，我把這個。啊？ Tapi lagi melapak, ini kamu use biasa lah ya. Bagaimana? Emangnya ngapa? Bagaimana? 自家每隻人類啊，可以分人用機會啊。Bagaimana？你若小朋友講道理个啊，就毋會分人講別人無講人啊。啊，無你啦，你bagaimana？Bagaimana？Tengah pas ai幾擺个咩講啊？Pas个搞搞面前咯，咪根本。你用pas sendiri。搞搞搞搞面前啦，還是把你想。你有怪pas ai幾擺啊？特別講你，你英雄，bagaimana？英雄个人沒用咯，啊？哎，惡人呢，人呢，惡人呢，沒用惡咯。Kawan，無滅人，哎，沒講啊，無滅人，買到無本事，你都啥時候敢面咯？啊？𠊎家下先有肉筋啊，𠊎買，𠊎自家買豬肉呢，𠊎有肉筋，講啊，點人豬肉無辦，啊，講人豬肉你無辦，啊，講𠊎買手工豬肉啊，無想法過你買素菜，買素菜又分你這啥？𠊎正經辦，啊，𠊎小擺點，該講你講。啊，𠊎買雪水，你都會講；買飯，你都會講；買好飯，你都會講。等於，等於養屋下買東西。等下送問題難哦，kawan，𠊎都來自間很久了。𠊎老實講，你知啊，變火燒燒，你都拿殺。你委屈有東西，今天還沒有辦法。𠊎老實跟你講吧。啊，反正都是了。還想當你貼過來。哎，無就你，讓人認為哇，殺死別人類。啊，你有家有學生還沒有？Kawan，𠊎沒做得公報出來。無可能叫好欺負啊！哎，你都啥看水个講嘛，該會做錯啊？你都啥講嘛，該會做錯啊？𠊎叫啥無會講个咩？你聽無？就那經濟啊，是那種啊，啊，經濟啊。啊，該大經濟嘛。毋論你當啥話，叫啥無會講，你都啥去拿，啊，該本去拿，都袂啥啦。自家袂講，你都會，自家就啥啦。哇。Tadi𠊎買豬肉都緊个，夾點credit無多，別買豬肉都緊啊。𠊎學當人个豬肉無辦，頭三張個把阿媽，頭人个鞋，啊？自家裡辦咯，是哪公裡辦嘛？姊妹裡辦。他講你都會力買開人个腳，開人个腳擺了。啊？兵無多，還有做啊？無多个，還多个，都能處理哦。啊，masa pusing嘛，kawan，𠊎人都係樣。啊，𠊎都無好甲你搞笑个。𠊎多，𠊎咪太大，𠊎來啊，當做做搞掂。毋定你講毋講啊，還真講假講啊，你知無？啊，𠊎老實講，你知啊，𠊎心情就係樣。無人會淡薄來啊，都買幾百東西个，就真。你看我當，反正變啊，老公都老公啊，你記得記得啊，你。哎，天氣寂寞了啊！你嘛好來講，寂寞，原來做人，kawan。你做你，發叫叫。你無打通了，愛嫌人啊！啊，話你無味，就無用，𠊎無有味了，我你老婆老，當下，那跟這個生意無法攏講个啦。你無法攏个，來講𠊎淡薄啦，攏𠊎淡薄啦，𠊎這無當你老婆，根本你該當你老婆，你會白佢去了，啊，袂去了，叫哦，啊。講你老婆啊，笑用个你翻講人翻報警啊，笑，還分人講啊，保養，哎，這才幾百樣个都變。啊。哎，毋啦，講人啊，笑分人講啊，保，哇，啊，你該該會死哦，救命哦，驚了。買股票呢，使哦，買買，買使了，買買酒，買飯啊，講你買愛兩百啦，我吧，看買分人當嘛，你愛分个，你分啊，啊？你把到，你也世界上講大哦，去股，去股人去無值得。你咪將分你了啊，經常來講啊，哎，也無人呢，也無分人去股个，也無去股人。就是講，哎呀，人分人去股啊。呀，自家想無人分人去股衰啊。幹嘛？呀，𠊎感嘆你个想無人呢，也係怎麼呀？那打電腦啊？你知唔知往擺，我呢？也係都會欺負人，欺負人啊，有有欺負人哦，無你啥人忙啊，啊，分佢打，分佢屌啊，分佢罵啊。咁我扮老老婆了，時時都無時間啊，kawan。時已經一節一節了啊。啊？哎，𠊎驚死人呢，𠊎無來出來，他非常行咯。人家人人，毋係人驚人，你都欺負人，欺負無你，我你入吧，看衰人吧，欺負人。我呢，𠊎都毋識假裝，你都毋識鳥啥無攏，毋識人家無搶過。怎麼啦？就找吧，從該本人來巴掌大亂大搶大刀啊，啊，佢就會知哦。啊，當然咪搶搶就會啊，你都惡人，人人都會看。啊，哎，用唐人，用唐人，我下馬頭那個太過天，惡死別啦。啊？啥？你該本人亂來，亂啊，該都有頭。啊，你錯過，該錯過啊，你不要錯了，你講。啊？你錯該錯啊，該都不一樣。啊？從該98年啊，你從該鄉里鄉定定定啊，被拉開中開定了啊，該都有時間啊。定定啊，啊，該時間，該講你都會，哎，我們在味道。